প্রিয় দর্শক, মই অঙ্কুরে আপনাদের সকলকে স্বাগতম জানাইছো। আর এই মুহূর্তে মানে উপস্থিত আছো শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র। আর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র দেখবলে পাওয়া গেছে রাজ্যের ভিন্ন প্রান্তরপা নৃত্যশিল্পী সকল উপস্থিত হয়েছে, কেনো শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র সাংস্কৃতিক মহাসংগ্রাম চলি আছে, সেইভাবে রাজ্যের বিভিন্ন জেলার নৃত্যশিল্পী সকল উপস্থিত হয়েছে। মূর পিছফালে আপনাদের দেখব হাইলাকান্দিরপাছে মণিপুরী পরম্পরাগত নৃত্য আখড়া করে, কেবল লোকনৃত্যই নয় বিহুর আদি করে বিভিন্ন নৃত্য আখড়া করেছে, বিভিন্ন জাতি জনগোষ্ঠীর লোক ইয়াত উপস্থিত হয়েছে, আখড়া করে আছে কলাক্ষেত্র বিভিন্ন প্রান্ত দেখলে পাওয়া গেছে। আর সমগ্র দৃশ্য অংশ আপনার এই মুহূর্তে দেখা যাওয়ার চেষ্টা করি। आप लोग कहाँ से आए हैं? हम लोग हाइलाकांदी डिस्ट्रिक्ट से, लाला टाउन से, हम लोग लाला म्यूनिसिपल बोर्ड से हम लोग परफॉर्म करेंगे। हम लोग मणिपुरी डांस परफॉर्म करेंगे। हम लोग गया कल 2 तारीख को परफॉर्मेंस किया था खम्बत हुई भी जगह, एंड अभी फाइनल राउंड सिलेक्शन हो गया, तो हम लोग अभी परफॉर्म करने जा रहे हैं लाई लम थोक पर परफॉर्म करेंगे। ओके, और क्या लाई लम थोक पर जो परफॉर्म होते हैं, जो हम लोग का भगवान जी ये इबुधव एंड इबेंधव बोलते हैं, ये इसमें भगवान रहेंगे, तो ये भगवान भगवान भी साथ में हम लोग के साथ रहेंगे, देन बच्चे लोग परफॉर्म करेंगे। हाइलाकांदी डिस्ट्रिक्ट से 2 ग्रुप सेलेक्ट हुआ है, ए ग्रुप एंड बी ग्रुप। ये है बी ग्रुप का, ये ए ग्रुप है, दोनों ही एक ही डिस्ट्रिक्ट का है, और यहाँ कामाख्या माता की कृपा से भी दोनों ग्रुप ही सेलेक्ट हुआ है हम लोग हाइलाकांदी डिस्ट्रिक्ट से। तो इसके लिए मैं आई लाइक टू थैंक्स टू हेमंत जी, मतलब यहाँ का जो SCM है, गवर्नमेंट ऑफ इंडिया प्रधानमंत्री जी है, उनको भी मैं बहुत धन्यवाद देना चाहता हूँ। ये जो प्लेटफॉर्म है उसको देना चाहिए, उसको शुरू करना, हर साल उसको चालू करना चाहिए, जैसे कि अंदर, और जैसे कि हम लोग को भी पता नहीं था कि असम में इतना फोक है, इतना वेराइटीज है। पहले हम लोग सोचते थे बिहू मीन्स ओनली वन थिंग्स, लेकिन यहाँ के पता चला बहुत टाइप का बिहू है यहाँ पे, और बाकी आदिवासी लोग के भी बहुत सारे आर्ट फॉर्म है। इसको जीवित रखने के लिए सरकार ने जो उठाया कदम उठाया उसको मैं बहुत धन्यवाद देना चाहता हूँ। Take
আপোনালোক কৰ পৰা আহিছে? আমাৰ ডিষ্ট্ৰিক্ট হৈছে লক্ষীমপুৰ ডিষ্ট্ৰিক্ট, আমি ঢকুৱাখানা সমষ্টিৰ পৰা আহিছোঁ। এয়া ছিলেকশ্যন হ'লোঁ আৰু ছেমি ফাইনেলত আমি যাবলৈ আমি সুযোগ লাভ কৰিছোঁ। তাকে বাকীখিনি কষ্ট কৰিছোঁ, কি হয় নাজানো। আমি আহিছোঁ যোৰহাট 36 নং নামবিচা গাঁও পঞ্চায়তৰ নিতাৰী নৃত্যকলামা দলটিৰ নাম। আমি এইটো সুযোগতে আমি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। তেওঁ ইমানখিনি এটা অসম সাংস্কৃতিক মহাসংগ্ৰাম ইয়াত আয়োজন কৰিছে আৰু আমি প্ৰথম প্ৰথম পঞ্চায়ত পৰ্যায়ৰ পৰা আমি জিলা পৰ্যায়ৰ আমি আমি ছিলেক্ট হৈ পেলাই আমি ষ্টেট ৰাজ্যিক পৰ্যায়ত আমি ভৰি দিছোঁহি। কালি আমি ইয়াত বিহু মাৰিলোঁ আৰু কালি আমি ছিলেক্ট হৈছোঁ আৰু কাইলৈ আমাৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ হ'ব। বহুত দল আহিছে আৰু আমিও ইয়াত প্ৰেক্টিছ কৰি আছোঁ, সকলোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ ভাল হয়। এইদৰে দেখিবলৈ পোৱা গৈছে ঢোল পেঁপা গগনাৰ মাতত ৰজন জনাই আছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰি আৰু আপোনালোকক বিভিন্ন নৃত্য আপোনালোকক দেখুৱালো আখৰা কৰি আছে। কলাক্ষেত্ৰৰ বিভিন্ন ঠাইত এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকনৃত্য তেওঁলোকে আখৰা কৰি আছে, বিহু আখৰা কৰি আছে। আপোনালোকক এই মুহূৰ্তত দেখুৱালো যোৰহাটৰ পৰা এওঁলোক আহিছে, খুব সুন্দৰকৈ তেওঁলোকে আখৰাত ব্যস্ত হৈছে যিহেতু কাইলৈ চূড়ান্ত প্ৰতিযোগিতা আছে, সকলোৱে ব্যাপক প্ৰস্তুতি চলাইছে। এইদৰে দেখিবলৈ পোৱা গৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰি এতিয়া ঢোল পেঁপা গগনাৰ মাতত ৰজন জনাই আছে। মই অংকুৰে বিদায় লৈছো, ধন্যবাদ।